హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎన్వి సేల్స్ అండ్ ఫార్మర్ అప్డేట్స్. ఈ రోజు మన ఛానల్కి అమ్మకానికి వచ్చినటువంటి ట్రాక్టర్ అయితే మహీంద్రా 415D ట్రాక్టర్ మరియు ట్రాలీ, కల్టివేటర్, రోటావేటర్, వీల్స్ అయితే అమ్మకానికి రావడం జరిగింది. మహీంద్రా 415D ట్రాక్టర్ యొక్క మోడల్ వచ్చేసి 2016. మహీంద్రా ట్రాక్టర్ మరియు ట్రాలీ ఇంప్లిమెంట్స్ గురించి పూర్తి వివరాలు తెలుసుకునే ముందు మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్నటువంటి బెల్ ఐకాన్ని క్లిక్ చేయండి. మహీంద్రా ట్రాక్టర్ యొక్క అన్ని పేపర్స్ అయితే క్లియర్గా ఉన్నాయి. ట్రాక్టర్ పై ఎలాంటి ఫైనాన్స్ అయితే ఏమీ లేదు. ట్రాక్టర్ అయితే మంచి కండిషన్లో అయితే ఉంది. అలాగే ట్రాక్టర్ యొక్క టైర్లను చూసుకున్నట్లయితే కేవలం 50% మాత్రమే యూజెస్గా ఉన్నాయి. అలాగే ఫ్రంట్ టైర్ అయితే ఒకటి సీల్ టైర్. మహీంద్రా 415D ట్రాక్టర్తో పాటు ఇస్తున్నటువంటి ట్రాలీని చూసుకున్నట్లయితే పర్ఫెక్ట్ కండిషన్లో ఉంది. ఓల్డ్ ట్రాలీ ఇది. మహీంద్రా 415D ట్రాక్టర్తో పాటు ఇస్తున్నటువంటి ఇంప్లిమెంట్స్ రోటావేటర్ మరియు కల్టివేటర్, వీల్స్ అయితే ఇవ్వడానికి సిద్ధంగా ఉన్నారు. రోటావేటర్కి అయితే ఎలాంటి ప్రాబ్లం లేకుండా పర్ఫెక్ట్గా ఉంది. మహీంద్రా 415D ట్రాక్టర్ మరియు ట్రాలీ అన్ని ఇంప్లిమెంట్స్ కలిపి వారు రేటు 7,75,000 రూపాయలు అయితే చెప్తున్నారు. ట్రాక్టర్ను చూసాక రేట్ మాట్లాడుకోవచ్చు. ట్రాక్టర్ యొక్క లొకేషన్ వచ్చేసి చిత్తూరు, ఆంధ్రప్రదేశ్. ట్రాక్టర్ మరియు ఆల్ సెట్ కనుక మీకు నచ్చినట్లయితే కొనుగోలు చేయాలని ఇంట్రెస్ట్ ఉంటే కస్టమర్ నెంబర్ అయితే నేను డిస్క్రిప్షన్లో ఇస్తున్నాను. అతను కాల్ చేసి పూర్తి వివరాలు తెలుసుకుని ట్రాక్టర్ దగ్గరికి వెళ్ళి ట్రాక్టర్ను పూర్తిగా పరిశీలించి అంతా పర్ఫెక్ట్గా ఉందని మీకు అనిపించినట్లయితే కొనుగోలు చేసుకోండి.